దీనమ్మ ఒక్క ముక్క కూడా సరిగా వస్తలేదురా. ఏమైందిరా ఇందని జరుగుతున్నావు? అరే ఒక్క ముక్క వస్తే షో అయిపోతుందిరా, అది వస్తలేదు పీక్తలేదు. వీడేమో ఫాల్తు కార్డులు వేస్తుండు. అమ్మాయ్యా సీక్వెన్స్ వచ్చిందిరా. సీక్వెన్స్ వచ్చిందిరా. అరే బాలు చెక్ చేయరా. వచ్చిందిరా. హ్యాపీ హ్యాపీ నాకు నాకు రంగే లేని నాంది జడ తాకిందంటే నల్లంగి మాటల ఘాటు. అమ్మ వీడి పక్కన కూర్చోవాలంటే అరే ముక్కేస్తా ముక్కుంటే వేసేసాడు వీడు. నేను కాదు బే అవులే సాయిగాడు వేసింటాడు. నేను కాదు, అయినా నాకు వాసన రావట్లేదే. అదంతేరా వేసినాడు వాసన రాదు. ఎవడో ఒకళ్ళు ఆడండ్రా ముందు. అరే మారావారా సాయను? ముక్కే ఫస్ట్ ముక్కే. ఆ ఎక్స్ప్రెషన్ ఒకటి తీసుకో. ఏయ్ నీ పిల్ల కొత్త సాయిగా అంటే వాడే కదా ముక్కేమన్నాడు. అరే ఇంకోసారి ఇట్లాంటి లత్కోర్ జోకులు వేసినావు అనుకో, ఈ ముక్క ఆ ముక్క రెండు నీ కింద. ఇక మంచి మాటలు వస్తాయి, ఫస్ట్ ముక్కే రాను. ఒరే తీసుకోరా, దీనికి ఎందుకురా అంత సీరియస్? నువ్వు పాట ఆపరా. అది రమ్మంటే రాదు రచనీయా, అతని పేరే సారంగ తనియా, అది చెంపలు గుండెలు మాయ నాకు వెళ్ళి తెచ్చుకోపో. అరే నాకిరా. ఆడేటప్పుడు ఏంద్రా అబ్బా. వెళ్ళి తెచ్చుకోపో. నీ అబ్బాయి నుంచి నువ్వు తీసుకురావచ్చు కదా. ఇప్పుడు కూర్చున్నారా, నువ్వు వెళ్ళి తెచ్చుకో. అయినా ముందే చెప్పొచ్చు కదరా. ఈ చూడు పందిలా కుక్కొని తింటున్నాడు. వెళ్ళి తెచ్చుకుంటే తగ్గనని తగ్గుతావు కదా. వాళ్ళు వేసినప్పుడు లేదు నేను అడిగా తేనున్నావు సైలెంట్ కూర్చున్నా. ఆడు అడిగాడు, అది చూసి కూడా మీరు దింకు నన్ను ఎందుకు దింగుతారా? అరే ఎంతసేపు రా, ఎవరో ఒకరు వేయండి రా. డిస్కషన్లు ఆపండి, ఫస్ట్ గేమ్ ఆడు. చేసినాక తీసుకోవడాలు లేవు, పెట్టు అక్కడ. నేను పెట్టలేదు, జస్ట్ ఆడించా. జస్ట్ లేదు గిస్ట్ లేదు అబ్బా, చేసినాక తీసుకోవడాలు లేవు అంతే. తీసుకో. తెంగితే ఎగురుతావు. నేను దిగిన నువ్వు ఎగురుతావు. నేను దెంగితే మీ ఇద్దరు ఎగురుతారు రా. నేను దింగితే ట్రంప్ ఎగురుతాడు. ట్రంప్ తెంగితే అందరం ఎగురుతాం, మూసుకుని ఆడండి. అరే ఏదో ఒకటి రా, ముందు ముక్కేయండి రా బాబు. మీతో ఆడాలంటేనే చిర్రాకు దొబ్బుతుంది. ఫస్ట్ వేయండి, కాడేయండి. చెప్తా నా కొడక, నీ తొండాటలు నువ్వు. ఒక్కసారి నిజాయితీగా ఆడేవరా? చేతగాడు నిజాయితీ గురించి మాట్లాడతారు. స్టార్ట్ చేసినారా మళ్ళీ చీటింగ్? అరే ఈ ఆర్డర్ క్యూఏ జేకేనా లేకపోతే జేక్యూకేనా? చిన్నప్పటి నుంచి ఆడుతున్నా, నీకు సీక్వెన్స్ తెలీదు. నువ్వు ఉండు బే. అరే పాలు నువ్వు చెప్పరా. కొడితే కోడి రోస్ట్ అవుతావు. చెప్తా నా కొడక. చెప్పరా నువ్వు. జేక్యూకేరా. మరి ఇప్పుడు నువ్వు కాడేస్తావా లేదా పండుగట్టి దెంగాల కాడే? అరే నీకు వచ్చా కదా ఆరా. అరే వెంకీ ఇంకోసారి నా ఆటలో పిలవకరా. నువ్వు కొద్దామసం కాడే ఫస్ట్. వెంకీ ఏరా పూక కాటే ముందు. అమ్మ మేము గెలిచి ఆడించి ఆడదెంగుతావు నువ్వు ఎర్రి పూక. ఆడాడే తొండాడలో గెలుపులు ఓడడం. అరే వేస్తావా? వేసుకో. ఏం చెడ తగ్గింది ఆడు మధ్యలో.